다 먹을 수 있죠? 과일. 이거 멜론. 멜론에 치즈 뿌려놨어. 오호. 맛있겠지. 그리고 요거 야채. 짜잔. 오. 좋았어. 좋아. 또 커피 우유. 이야. 반찬. 그다음에 제일 중요한 거. 추어탕이랑 순댓국. 주스 가져갈까? 아니, 안 가져가도 될 것 같아. 오케이. 됐어. 다시 꺼내서 처음부터 나오면 안 되지. 안 돼. 진짜로 그런 거 하면. 먹을 거 많이 쌌어? 다 준비가 됐나요? 그래도 준비가 얼추 됐어. 최소한의 짐만 가져간다. 그래도 많아. 이거 나무판 하나 집에 더 있는데 갖고 올까? 괜찮아, 괜찮아. 갖고 올까? 테이블 있어서. 이게 뭐냐? 그렇게 내 영상을 박살을 낸다고. 아니야, 깨끗하게 보이려고 그러는 거지. 날씨가 좋아서 다행이다. 자긴 뭐야? 더블 에스프레소 프로파치노. 러시아 말투였어요. 아, 좋아, 잘했어. 완전 깊어. 일단 다 꺼내 놓고 짜잔! 한번 먹어봐. 맛있나? 매미 소리 장난 아니다. 버섯 먹고 싶었어. 아니. 안녕하세요. 아, 반찬은 금방 나오는 거예요. 네. 대표지는 짬뽕인데. 우리 맹종이 여기서. 울트라맨 같다고. 울트라맨.
우리 어제 물놀이 한 거. 통 아니겠지? 통 아닐걸? 가른 걸걸? 맛이 어때? 맞아. 전라도식 추어탕이야. 웬만한 데보다 훨씬 나. 갔다가 장난 아니지. 바삭바삭하게. 어때? 대가리는 양파. 양파? 오이. 내가 제일 좋아하는 메뉴다, 그지? 위에다 소스를 쫙 뿌려 먹으면 돼, 이제. 일단. 됐어. 어? 바로 껍데기 굽까? 바로 꼬. 난 첫 잔 솔로. 알았어. 나도 솔로 먹을래. 솔은 레몬 안 넣는 게 더 맛있어. 맞아 맞아. 절대 놓칠 수 없지. 짠! 어떤지 말해줘. 추억의 국민학교 떡볶이를 먹겠어.
그렇게 멘트를 뭐를? 그만 그렇게. 쌤이 이거 하나 먹었어. 김말이. 한번 날개 먹으면 만들어진다. 그러면 날개짓을 하는 아름다운 남자를 탄생했습니다. 라는 소리지. 아니 5시에 딱 오늘 5시. 그렇게 맛있어 보이네.